హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మీకు ఒక అద్భుతమైన చిట్కా చూపించబోతున్నా. అది కూడా పొడి దగ్గుని ఎలా నివారించుకోవాలి మన ఇంట్లోనే ఉండే ఇంగ్రీడియంట్స్ తోటి. మన వంటింట్లో ఏవైతే దొరుకుతున్నాయో వాటితోనే మనకు వచ్చే పొడి దగ్గును ఎలా నివారించుకోవాలో చూద్దాం. సాధారణంగా మనలో చాలా మందికి కాలంతో సంబంధం లేకుండా ఈ పొడి దగ్గు అనేది వస్తూ ఉంటుంది. పిల్లల నుంచి పెద్దల వరకు చాలా మంది ఈ పొడి దగ్గుతో సతమతం అవుతూనే ఉంటారు. ఎప్పుడు మనం తీసుకునే శ్వాసక్రియలకు ఆటంకం కలిగినప్పుడు ఈ దగ్గు అనేది మనకు వస్తుంది. అలాగే వాతావరణంలో మార్పుల వల్ల, శీతల పానీయాలు అంటే మనం కూల్ డ్రింక్స్ ఎక్కువగా తాగడం వలన ఇది ఎక్కువగా వస్తూ ఉంటుంది. అయితే ఈ పొడి దగ్గు తగ్గాలంటే కొన్ని చిట్కాలను పాటిస్తే సరిపోతుంది. దీంతో దగ్గు సమస్య నుండి ఉపశమనం పొందవచ్చు. ఆ చిట్కా ఏంటో చూద్దాం. ముందుగా ఈ చిట్కాకి కావాల్సింది హింగ్రాజ్ పొడి, అదే ఇంగువ పొడి అంటారు కదా, అది నేను కొంచెం తీసుకున్నా. అలాగే అల్లం కొద్దిగా సరిపోతుంది. దీంతో పాటు తేనె, ఈ మూడింటిని యూజ్ చేస్తూ ఇప్పుడు తిప్పేందో తెలుసుకుందాం. ముందుగా ఏం చేయాలంటే ఈ అల్లాన్ని తురుముకొనో లేకపోతే పేస్ట్ లాగా చేసుకొని దీని నుంచి అల్లం రసం తీసుకోవాలి. నేను ఆల్రెడీ తీసి పెట్టుకున్నాను. ముందుగా ఈ అల్లాన్ని బాగా పొట్టు తీసుకొని శుభ్రంగా కడిగి దంచుకొనో లేకపోతే తురుముకొనో దీని నుంచి రసం తీసి పెట్టుకోవాలి. నేనేం చేశానంటే ఈ అల్లంని పేస్ట్ లాగా చేసుకొని అందులో ఇదిగోండి ఇట్లా రసంలాగా చేసుకున్నా. ఇది ఒక స్పూన్ అయితే సరిపోతుంది, ఇంత అవసరం లేదు క్వాంటిటీ. యాక్చువల్లీ ఒక స్పూన్ అయితే సరిపోతుంది. నేను జస్ట్ మీకు చూపించడం కోసం ఇంత తయారు చేశాను. ఇప్పుడు ఒక బౌల్ తీసుకొని ఈ బౌల్లో ఒక ½ టీ స్పూన్, ½ టీ స్పూన్ ఈ ఇంగువ పొడి వేసుకోవాలి. అలాగే ఒక ఫుల్ టేబుల్ స్పూన్ అల్లం రసం, బాగా మిక్స్ చేసుకోవాలి రెండు కలిసేలాగా. ఇందులో ఇప్పుడు ఒక టేబుల్ స్పూన్ హనీ, ఇది కూడా ఇందులో వేసి ఇలా బాగా మిక్స్ చేసుకోవాలి. చూసారు కదా, ఇలా బాగా మిక్స్ చేసుకోవాలి. అంతే అండి, చాలా సింపుల్ ఈ చిట్కా, వెంటనే అయిపోయింది కూడా. దీనిని కనుక ఈ మిశ్రమాన్ని రోజుకు 2 పూటల అంటే పొద్దున ఒకసారి అలాగే పడుకోబోయే ముందు ఒకసారి 2 పూటల కనుక తీసుకుంటే ఈ పొడి దగ్గు అనేది ఈజీగా తగ్గిపోతుంది. అంటే కొంచెం తినడానికి కొంచెం కష్టంగా ఉన్నా కానీ తేనె కలిపాం కాబట్టి అంత పెద్ద ప్రాబ్లం కాకపోవచ్చు. ఇలా కనుక చేస్తే పొడి దగ్గు అనేది ఒక 2-3 రోజుల్లోనే ఈజీగా తగ్గిపోతుంది. అలాగే ఈ అద్భుతమైన చిట్కాతో పాటు మరికొన్ని కూడా సింపుల్ చిట్కాలు ఉన్నాయి. అవేంటంటే ఈ పొడి దగ్గు బాధిస్తున్నప్పుడు కాస్త అల్లం టీని తీసుకోవడం కూడా మంచి ఉపశమనం పొందవచ్చు. అలాగే ½ టీ స్పూన్ సొంటి పొడికి 1 టీ స్పూన్ తేనెను కలిపి కూడా తీసుకుంటే దగ్గు నుండి ఉపశమనం లభిస్తుంది. ఇంకేంటంటే మనకు పసుపు ఉంటుంది కదా మన వంటింట్లో, దాన్ని చిటికెడు తీసుకొని అందులో కొద్దిగా ఒక ½ స్పూన్ నిమ్మరసం కలిపి అలాగే ఒక ½ స్పూన్ తేనెను కలిపి ఆ మిశ్రమాన్ని కనుక 3 పూట్ల, ఇప్పుడు ఇది మనం 2 పూట్ల తాగుతున్నాం కదా, పసుపు తేనె మిశ్రమాన్ని కనుక 3 పూట్ల అంటే పొద్దున ఒకసారి, మధ్యాహ్నం, అలాగే సాయంత్రం పడుకోబోయే ముందు ఇలా 3 పూట్ల కనుక తీసుకుంటే మనం పొడి దగ్గు నుంచి నివారణ పొందొచ్చు అనమాట. అలాగే కరక్కాయ, అంటే ఇది రేర్గా దొరుకుతుంది, కాకపోతే ఆ కరక్కాయను కూడా ఈ పొడి దగ్గుకు తగ్గించుకోవడంలో మంచిగా సహాయపడుతుంది. కరక్కాయ ముక్కను బుగ్గను పెట్టుకొని ఆ రసాన్ని మింగుతూ ఉంటే ఈ పొడి దగ్గు అనేది వెంటనే పోతుంది. అన్నిటికంటే అద్భుతమైనది ఏంటంటే తమలపాకులు. ఈ తమలపాకులు నవ్వడం వలన లేకపోతే తులసి ఆకులను వేడి నీటిలో వేసి బాగా మరిగించి ఆ కషాయం తాగడం వలన కూడా ఈ దగ్గు నుంచి మనం ఉపశమనం పొందవచ్చు. ముఖ్యంగా రెగ్యులర్గా అందరూ చేసే చిట్కానే అదే పాలల్లో మిరియాల పొడి వేసుకొని తాగడం. ఈ పాలల్లో కొద్దిగా మిరియాల పొడిని కనుక వేసుకొని తాగితే దగ్గు నుండి కూడా ఉపశమనం పొందవచ్చు. సో చూసారు కదా ఫ్రెండ్స్, ఇవన్నీ సింపుల్ చిట్కాలు. అండ్ ఇప్పుడు నేను ఇది చేసి చూపించింది ఇంగువది మాత్రం చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. మీరు కూడా పొడి దగ్గుతో బాధపడుతున్నట్లయితే ఈ చిట్కాని తప్పకుండా పాటించండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ టిప్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.